ప్రభునందు ప్రియమైన వాళ్ళారా, ఈ పరిశుద్ధ గ్రంథంలో నుండి దినవృత్తాంతాల పాత నిబంధన గ్రంథంలో నుండి మనం ఒక వచనాన్ని చదువుతున్నాం. రెండవ దినవృత్తాంతాలు గ్రంథం 2వ అధ్యాయం 1వ వచనంలో ఒక భాగం చదువుతున్నాం. ఈ భాగాన్ని గురించి మీరందరూ కూడా చాలా మంది పెద్దలు, దేవుని దాసులు, అనుభవం లేని వారు ఉన్నారు. అనేక మంది ఈ మాట చదివారు, చదువుకున్నాం, విన్నాము. మనం కూడా ఎన్నోసార్లుగా సంఘాలుగా స్థలాలలో ఈ విషయాన్ని గురించి బోధిస్తున్నారు కూడా, విన్నాము, వింటున్నాం. అయినా కానీ ముందుగానే చెప్పాను, నాకు గ్రంథాన్ని గురించి తెలియదు. విన్న దానిలో నుండే, వినిన సంగతిలో నుండే కొన్ని విషయాలు దేవుడు నన్ను నడిపిస్తున్న విధానాన్ని బట్టి నేను ముందుకు తీసుకుని రావాలని ఆశపడుతున్నాను. చూడండి, సొలొమోను యెహోవా నామ ఘనత కొరకు ఒక మందిరమును కట్టాలని తన హృదయములో, తన మనసులో ఒక తీర్మానం కలిగిన వాడు. 1వ అధ్యాయం 1వ వచనములో దావీదు కుమారుడైన సొలొమోను అన్నాడు. దావీదు కుమారుడైన సొలొమోను అన్నాడు. సొలొమోను పరమగీతాలను రాసినట్లుగా, ప్రసంగి గ్రంథాన్ని వ్రాసినట్లుగా, సామెతల గ్రంథాన్ని వ్రాసినట్లుగా కూడా మీ అందరికీ తెలుసు. కానీ ప్రియులారా, ఇక్కడ చూడండి, సొలొమోను యెహోవా నామ ఘనత కొరకు ఒక మందిరాన్ని కట్టాలని, తన రాజ్య ఘనత కొరకు ఒక నగరాన్ని కట్టవాలని తీర్మానం చేస్తున్నాడు. యెహోవా నామ ఘనత కొరకు, యెహోవా నామ ఘనత కొరకు మందిరము కట్టాలని నిర్ణయం, తీర్మానం, ఆయన హృదయం, ఆయన ఆశ, ఆయన అద్భుత తీర్మానం చేసుకున్నవాడు. 2వ దినవృత్తాంతాల గ్రంథములో 36 అధ్యాయాలు ఉన్నాయి. ఈ 2వ దినవృత్తాంతముల యొక్క గ్రంథకర్త ఎజ్రా కావచ్చు అని కొందరు పండితుల యొక్క అభిప్రాయం. క్రీస్తు పూర్వము 971 నుండి 538 సంవత్సరాల కాలములో వ్రాయబడిందని కూడా మనము చరిత్ర ఆధారాన్ని బట్టి కూడా చూడగలం. ఇందులో 36 అధ్యాయాలు ఉన్నాయి. 822 వచనాలు ఈ 2వ దినవృత్తాంతాల గ్రంథంలో ఉన్నాయి. దీనిలో ముఖ్య అంశం ఏంటంటే యెహోవాను ఆశ్రయించుట. ఇందులో ముఖ్యమైన వచనము 7వ అధ్యాయము 14వ వచనం, 16వ అధ్యాయము 9వ వచనం. 1వ అధ్యాయములో సొలొమోను రాజొక్క ఈ గ్రంథ విభజన క్లుప్తంగా మనం చూసి ముందుకు వెళ్ళిపోదాం. ఈ 2వ దినవృత్తాంతాల గ్రంథంలో 1వ అధ్యాయములో సొలొమోను రాజొక్క, 2 నుండి 7 అధ్యాయాలు యెరూషలేము దేవాలయమును పూర్తి చేయుట, 8వ అధ్యాయము నుండి 9 అధ్యాయాల వరకు సొలొమోను యొక్క పాలనా విధానము, పాలనా వైభవాన్ని గురించి మనం చూడగలం. 10వ అధ్యాయము నుండి 36 అధ్యాయాల వరకు యోధారాజుల పాలన గురించి వ్రాయబడిన విధానమును మనం చూడగలం. ఈ గ్రంథము యొక్క విభజన ఇది. గ్రంథము యొక్క విభజన, గ్రంథము యొక్క గ్రంథకర్త, గ్రంథము యొక్క వ్రాయబడిన కాలము, ఇందులో ఉన్న అధ్యాయములు, ఇందులో ఉన్న వచనాలు, ఇందులో ఉన్న ముఖ్య అంశము యెహోవాను ఆశ్రయించుట. ముఖ్యమైన పదాలు, ముఖ్యమైన వచనాలు, ముఖ్యమైన విషయాలు భక్తుల జీవిత అనుభవాలలో నుండి నేడు ఆయన భక్తులమైన, ఆయన పిల్లలమైన, ఆయన పరిచారకులమైన, ఆయన పనివారమైన మనము కూడా దేవుని వాక్యాన్ని బట్టి భక్తుల జీవితాలను అనుసరించాలి. భక్తుల జీవితాలు నాకు వద్దండి, ఇలాంటి నాకు చెప్పకండి అంటే మన జీవితాలకు పాఠాలు రావు. పాఠాలు రావాలంటే భక్తులు ముందుకు రావాల్సిందే, భక్తులు మాదిరిగా రావాల్సిందే. వీరికంటే పరమ బోధకుడైన క్రీస్తు మాదిరి, క్రీస్తు అడుగులు, క్రీస్తు ప్రభు యొక్క చెప్పిన మార్గం మన ముందు ఉండాల్సిందే. గ్రంథం ఓపెన్ చేయాల్సిందే, లేఖనం తెరవాల్సిందే. లేఖనం ఓపెన్ చేసిన తర్వాత మనము ఆయన వద్దకు వచ్చిన తర్వాత సొలొమోను అంటాడు, యెహోవా నామ ఘనత కొరకు ఒక మందిరాన్ని కట్టాలి. ఇది ఈ సొలొమోను రాజు యొక్క తీర్మానం. ఈ రోజు ఉదయకాలం మన పాఠంలో పరిశుద్ధ గ్రంథంలో దేవుని కొరకు తీర్మానాలు చేసిన వారు ఎవరు, వారు ఎలాంటి తీర్మానాలు చేశారు, ఇది మన పాఠం. ఈరోజు పరిశుద్ధ గ్రంథంలో తీర్మానములు చేసిన వారు ఎవరు, అవి ఎలాంటి తీర్మానాలు, నేడు మనం కూడా ఎలాంటి తీర్మానాలు కలిగి ఉంటాం. యెహోవా నామ ఘనత కొరకు మందిరం కట్టాలని సొలొమోను రాజు యొక్క తీర్మానం. ఎంత మంచి తీర్మానం అండి. ఆయన నామ ఘనత, ఆయనకు ఘనత కలగాలని, ఆయన ఏది కట్టాలన్నా, ఏది చేయాలన్నా, ఒక పాట పాడాలి అన్నా, పని చేయాలి అన్నా, ఏది చేయాలి అన్నా సొలొమోను రాజు తీర్మానం ఎంత మంచి తీర్మానం. ఆయన నామము ఘనత
ఆయనకు ఘనత కలగాలని నేను చేసే పనిలో, నేను నడిచే బాటలో, నా మాటలో, నా ఆలోచనలో, నా తలంపులో, నా ఉద్దేశములో యెహోవా నామము ఘనత పొందాలని ఆయనను హెచ్చించేవాడుగా సొలొమోను కనబడుతున్నాడు. నేటి దినాలలో దేవుని నామము ఘనపరచబడాలనే పని చేయాలి. మనం ఇలాంటి తీర్మానం కలగాలి. ఆయన నామ ఘనత కోసం చేయాలి. ఏదైనా ఏ పని చేసినా, మందిరం కట్టినా, పాట పాడినా, ఒక పుస్తకం రాసినా, ఎక్కడికి వెళ్ళినా, ఏం చేసినా, మందిరానికి వచ్చినా, సేవలో ఉన్నా, వాక్యములో ఉన్నా, దేవుని సన్నిధిలో ఉన్నా, ఎక్కడ ఉన్నా దేవుని నామానికి ఘనత కలగాలి. ఇది మంచి తీర్మానం అండి. ఈ రాజు యొక్క తీర్మానము అత్యంత మెచ్చుకోదగ్గ తీర్మానం. ఇది యెహోవా నామ ఘనత కొరకు ఆరాటపడుతున్నాడు. ఆయనకు మహిమ కలగాలని ఇష్టపడుతున్నాడు. నేడు దేవుని పిల్లలమైన మనం ఆయన నామము ఘనత పొందాలి, ఆయన హెచ్చించబడాలి, ఆయన మహిమ కలగాలి. దేవునికే మహిమ, దేవునికే ఘనత, ఆయనకే కీర్తి కలగాలనే తీర్మానాలు ఇవాళ దేవుని ప్రజల వేడ కలిగి ఉండాలి అని సొలొమోను పాఠంలో మనం నేర్చుకుంటున్నాం. ఈ సొలొమోను సాధారణ కాదండి. ఈ సొలొమోను ఒక రాజు అయ్యుండి మాట్లాడుతున్నాడు. ఒక రాజు మాట్లాడే మాటలు యెహోవా నామ ఘన. రాజుకి ఏం చదువండి? అన్నీ ఉన్నాయి. రాజుకి రాజ్యం ఉంది, డబ్బుంది, ధనముంది, సంపదలు ఉన్నాయి, పనివారు ఉన్నాయి, ఎత్తు వాహనాలు ఉన్నాయి, మేడలు ఉన్నాయి, నిద్రలు ఉన్నాయి, ఆస్తులు ఉన్నాయి, అంతస్తులు ఉన్నాయి, అన్నీ ఉన్న ఒక రాజు మాట్లాడుతున్న మాటలండి. ఈ లోకంలో మన స్థితి ఎలా ఉంది? మనం ఎలా ఉన్నాం? మనం చేసే పని ద్వారా దేవుని నామానికి ఘనత కలుగుతుందా? ఆయన కొరకు పేరు కలగాలి. ఆయనకు రావాలంటే పేరు, మనకు కాదండి. మనం ఏ పనైనా చేయండి, దేవునికే మహిమ. మనం ఏ కార్యమైనా చేయండి, ఆయనకే ఘనత, ఆయనకే కీర్తి, ఆయనకే మహిమ, ఆయనకే ప్రభావములు చెందేటట్లుగా మన తీర్మానాలు ఉండాలి. సొలొమోను తీర్మానం యెరూషలేము దేవాలయమును కట్టవలనని తీర్మానం. కట్టే తీర్మానం, మందిరాన్ని కట్టే తీర్మానం. ఆదికాండములో మనం ఎరిగిన మాట. ఆదికాండం 11వ అధ్యాయం 4వ వచనములో బాబేలు గోపురాన్ని కట్టేటప్పుడు, ఆ టెంపుల్ కట్టేటప్పుడు అక్కడున్న ప్రజలందరూ కూడా పనిచేస్తున్నారు. ఇటుకల పని, రకరకాల పని చేస్తున్నారు వారు. ఏది ఏమైనా గోపురాన్ని లేపాలి. ఆకాశం నంటంత వరకు గోపురాన్ని కడుతున్నారు వారు. ఎందుకు కడుతున్నారు అంటే వారు తమ పేరు సంపాదించుకునేందుకు ప్రయాసపడుతున్నారు. నేడు చాలా మంది పిల్లారా ఒక పని చేస్తూ ఉంటే పేరు రావాలని, నాకు పేరు రావాలని, ఒక మందిరం కడుతుంటే నేను కట్టిందని, ఒక కార్యం చేస్తా ఉంటే నేను చేశానని, నేను కనపడాలని, నా మాట కనపడాలని, నేను చెప్పింది జరగాలని, నా మాటే చెల్లాలని, బోర్డు మీద నా పేరు ఉండాలని, తమ గొప్పతనాల కొరకు అనేక మంది ఆడంబరాల కోసం, అట్టహాసాల కోసం చాలా మంది ప్రయాసపడుతున్నారు. ప్రయాసలో తమ పేరు కోసం పడే ప్రయాసలో ఆయాసం కూడా ఉంటుందండి. బాబేలు గోపురాన్ని తమ నామ ఘనత కొరకు, తమ పేరు కోసం బోర్డు ఫలాంగా ఉండాలి. దేవుని పేరు కాదు వాళ్ళకి కావాల్సింది. ఇది కట్టింది ఎవరో ఆశ్చర్యపోవాలి, అబ్బురు పోవాలి, అనేక మంది చెప్పుకోవాలని బాబేలు గోపురాన్ని, ఆ టెంపుల్ని తమ పేరు కోసం, వాళ్ళ సేవలో పేరు కోసం ప్రయాసపడుతున్నారు. సంఘాలలో పేరు కోసం ప్రయాసపడుతున్నారు. ఒకటి కట్టాలి అంటే, ఒక పని చేయాలంటే పేరు కోసం జరుగుతూ ఉంది. కానీ సొలొమోను అంటున్నాడు, యెహోవా నామ ఘనత కొరకు నేను ఒక మందిరాన్ని కట్టాలని తీర్మానం చేసుకుంటున్నాడు. ఏమైనా దైవ జనాంగమా, దైవ సేవకులారా, పెద్దలారా, విశ్వాసులారా, సహోదరులారా, ఒక మందిరాన్ని కట్టాలి అంటే, లేక ఒక పని చేయాలి అంటే, నీ పనిలో, నువ్వు కట్టేదానిలో, నువ్వు పాడేదానిలో, నువ్వు ప్రయాసపడేదానిలో దేవుని నామానికి ఘనత వస్తుందా? అది కావాలి ముందు ముఖ్యంగా మనకు. దేవుని నామం మహిమపరచబడుతుందా? మనం ఎంతటి వారమండి, మనకు పేరు ఎందుకు? అందుకంటే పేరు గొప్ప ఊరు గొప్ప అన్నట్టుగా. పేరు మనకెందుకండి? పేరు ఆయనకుంటే చాలు, ఘనత ఆయనకుంటే చాలు, మహిమ ఆయనకుంటే చాలు. మనం ఎంతటి వారం? కేవలము మన తీర్మానాలు కూడా దేవుని నామాన్ని ఘనపరిచే తీర్మానాలుగా ఉండాలి అనేది సొలొమోను రాజు తీర్మానం నుండి మనం నేర్చుకోవాల్సిందే పాఠాలు. మనం నేర్చుకుంటే ఏది అర్థం కాదండి. సొలొమోను యొక్క తీర్మానం
దేవాలయాన్ని కట్టాలని. ప్రియ సోదరి సోదరుడా, ఏదైనా కడుతున్నావా? ఏదైనా పని చేస్తున్నావా? పరిచర్య చేస్తున్నావా? పరిచర్యలో ఉన్నావా? సేవలో ఉన్నావా? దేవుని యొక్క కార్యాల్లో ఉన్నావా? అలాగైతే దేవుని నామ ఘనత తీర్మానం చేసుకో. నీ పేరు కాదు, ఫలాని బ్రదర్ ఆట యమ వాడాడు, కోయల గొంతులా వాడాడు, అవసరం లేదు మనకు ఆ పేరు. అలాని బ్రదర్ చాలా బాగా వాక్యం చెప్పాడు, మనకు అవసరం లేదు ఆ పేరు. ఆయనకు రావాలి, ఆయనకు రావాలి, ఆయనకు కలగాలి, ఆయన ముందుండాలి, మనం వెనకుండాలి. అందుకే కదండి యోహాను అంటాడు, ఆయన ముందటి వాడు నేను వెనకటి వాడని అన్నాడు. ఆయన ముందు నేను వెనుక అన్నాడు. అవును ప్రియులారా, మన సేవా జీవితంలో కానీ, మన సంఘ జీవితంలో కానీ, మన కుటుంబ జీవితంలో కానీ, మన విశ్వాస జీవితంలో కానీ మనం వెనకుండాలి, ఆయన ముందుండాలి. కుటుంబంలో ముందుండాలి, సంఘములో ముందుండాలి, ప్రభు కార్యాలలో ముందుండాలి. ఆయన ముందు ఉంటే మనకు జయమే విజయమే. ఆయనను వెనకేసి మనం ముందుకు వెళితే ఆయన నామానికి ఘనత కాదు కానీ ఆయన నామానికి అపకీర్తి తెచ్చిన వాళ్ళమవుతా. అందుకే సొలొమోను యెహోవా నామ ఘనత కొరకు ఒక తీర్మానం చేసినటువంటి సొలొమోను. కాబట్టి రెండవదిగా మనం చూస్తే ప్రియులారా, తీర్మానం చేసిన వాడిని మనం 10 నిమిషాలు గమనిద్దాం. ఎజ్రా గ్రంథం 7వ అధ్యాయం, ఎజ్రా గ్రంథం 7వ అధ్యాయం 10వ వచనాన్ని కూడా ఒక మాట చదువుకుందాం. మొట్టమొదటిగా సొలొమోను చేసిన తీర్మానం ఎంత శ్రేష్టమైన తీర్మానం. యెహోవా నామ ఘనత కోసమై ఆయన ఘనతను ఆశిస్తున్నాడు, ఆయన ఘనతను కోరుతున్నాడు. తర్వాత ఎజ్రా గ్రంథం 7వ అధ్యాయం 10వ వచనంలో ఎజ్రా యెహోవా ధర్మశాస్త్రమును పరిశోధించి దాని చొప్పున నడుచుకున్నటకును ఇశ్రాయేలీయులకు దాని కట్టడలను విధులను నేర్పుటకును దృఢ నిశ్చయము చేసుకునేను. దృఢ నిశ్చయము కలిగినటువంటి ఎజ్రాను మనం చూస్తున్నాం. ఎజ్రా తీర్మానం ఎలా ఉందో చూడండి. దేవుని యొక్క ధర్మశాస్త్రమును ఇశ్రాయేలీయులకు ఏం చేస్తా అంటున్నాడు? ఇశ్రాయేలీయులకు ధర్మశాస్త్రమును పరిశోధించి దాని చొప్పున నడుచుకొనుటకు అంటున్నాడు. నేను దేవుని వాక్యం ప్రకారంగా నేను నడుచుకుంటున్నాను అంటున్నాడు. నడుచుకొనుటకు వేరే వాళ్ళు నడుచుకోవడం కాదు, ముందు నేను నడుచుకొనుటకు ఇశ్రాయేలీయులకు దాని కట్టడలను విధులను నేర్పుటకు, తర్వాత నేను నేర్పుతాను అని ఒక దృఢ నిశ్చయం చేసుకున్నాడు. ఎజ్రా తీర్మానం. ముందు నేను నడుచుకోవాలి, ముందు నేను వాక్యాన్ని బట్టి నడుచుకోవాలి, ధర్మశాస్త్రాన్ని బట్టి నేర్చుకోవాలి. ధర్మశాస్త్రములో ఏ ఏ సంగతులు ఉన్నాయో నేను నడవాలి, నేను నేర్చుకోవాలి, నేను నడవాలి. ఇది ఎజ్రా యొక్క తీర్మానం అండి. నేడు సంఘములో కూడా మనం కూడా నువ్వు నడువు అబ్బాయి, అమ్మా నువ్వు నడువమ్మా, అయ్యా నువ్వు నడువయ్యా అనే దానికి బదులుగా మనం నడిస్తే అంత మేలు, నేను నడిస్తే అంత మేలు. ఈయన తీర్మానంలో చూడండి, ఎజ్రా భక్తుల యొక్క తీర్మానంలో ధర్మశాస్త్రము చొప్పున నడుచుటకును అన్నారు. ముందు నేను నడుచుకోవాలి, తర్వాత నేను నేర్చుకోవాలి, ఆ తర్వాత ఇశ్రాయేలుకు పంచిపెట్టాలి అని ఒక తీర్మానం ఎజ్రా కలిగి ఉన్నారు. ముందు నడుచుకోవాలండి. ముందు వింటున్నా మంచిదే, విన్న తర్వాత విన్న దానిని అనుసరించి నడుచుకోవాలి. ఎవరు నడుచుకోవాలి? నేను వాక్యం చెప్తున్నాను కాబట్టి మీరు నడుచుకోమని కాదు, నేను వాక్యం చెప్తున్నాను కాబట్టి నాకు నేనుగా నేర్చుకోవాలి, నాకు నేనుగా ధర్మశాస్త్రాన్ని బట్టి వాక్యాన్ని బట్టి నడవాలి. తర్వాత విన్నవారు ఎవరికి వారుగా నడవాలి. అంతేగాని ఆయన అలా నడవడం లేదు కదా, ఈ సేవకుడు ఎలా నడవడం లేదు కదా, ఆ సహోదరి అలా నడవడం లేదు కదా, వారు నడవనప్పుడు నేనెందుకు నడవాలని పోటీ పడకూడదండి. ఇందులో ధర్మశాస్త్రాన్ని నెరవేర్చే విషయంలో ముందు నడుచుకోవాలి, నడుచుకున్న తర్వాత ముందు వినాలి, విన్న తర్వాత నడుచుకోవాలి, నడిచిన తర్వాత నేర్చుకోవాలి. కొంతమంది వినరు, కొంతమంది నడవరు, కొంతమంది నేర్చుకోరు. 3 రకాల కంటే కొంతమంది వింటారు, కొంతమంది దేవుని వాక్యానుసారంగా నడుస్తారు, కొంతమంది నేర్చుకుంటారు. ఆ తర్వాత ఇశ్రాయేలీయులకు పంచి పెడతాను అంటున్నారు. ఎజ్రా నేర్చుకునే మనసు గలవాడు. ఎజ్రా దేవుని ధర్మశాస్త్ర ప్రకారంగా నడిచే మనసు గలవాడు. వాక్యము పట్ల ఎజ్రా ఆసక్తి గలవాడు, ఆతృత గలవాడు. నేర్చుకోవడమే కాదండి, దాని ప్రకారంగా జీవించాలి, వాక్యానుసారంగా నడవాలి అనే ఆతృత ఆశ గలవాడు ఎజ్రాని కూడా మనం చెప్పాలి. రే సోదరుడా, వాక్యం వింటున్నావు మంచిదే, సంవత్సరాల తరబడి వింటున్నావు మంచిదే,
గ్రంథాలు తిరగేస్తున్నారు, మంచిదే. వాక్యాన్ని బోధించగలిగిన సమర్థులైన భక్తులని, సేవకులని దేవుడు గ్రామాలలో, సంఘాలలో, లేక పట్టణాలలో, వీధులలో, అనేక ప్రాంతాలలో దేవుడు లేపుతున్నాడు. స్తోత్రం చెప్పాలి మనం. కానీ వాక్యము చెప్పడానికి మాత్రమే సరిపోదు, వాక్యము వినడానికి మాత్రమే సరిపోదు. వాక్యము మన హృదయాలకు అన్వయం కావాలి, ఆకలింపు కావాలి, హృదయాలలోనికి వెళ్ళాలి. అందుకే యాకోబు అంటాడు, యాకోబు పత్రిక 1వ అధ్యాయం 18-19 వచనాల్లో, మనము వినువారు మాత్రమే, వినటం కూడా ఇదొక మోసం ఉంది. మనం వినువారు మాత్రమే ఉండగా వినుటిలో కూడా మోసం ఉంది. ఎందుకంటే వింటున్నాము కానీ దాన్ని అనుసరించి నడవడం లేదు, ఇది కూడా పెద్ద మోసం. సంఘాలలో జరిగే మోసం. వాక్యం వింటున్నాము కానీ వాక్యానుసారంగా జీవించలేక, నడవలేకపోతున్నాం, ఇది కూడా పెద్ద మోసం. ప్రవర్తనలో మోసం, జీవితంలో మోసం, వినేదానిలో మోసం. కొంతమంది చెబుతారు కానీ చేయరు. సంఘాలలో చెప్పేవాళ్ళు ఎక్కువైపోయారు, వినేవాళ్ళు తక్కువైపోతున్నారు. భూముల్లో కూడా ఇప్పుడు అంతకుముందు కరోనా టైంలో 30, 40, 50 మంది ఉన్నారు. కానీ ఇప్పుడు వినేవాళ్ళు కూడా కరువయ్యారు. 10, 12 మంది, 5, 6 మందే కనపడుతున్నారు. వినేవారు కూడా తక్కువైపోతున్నారు. వినేవాళ్ళు ఎక్కువయ్యారు, వినేవాళ్ళు తక్కువైపోతున్నారు. చెప్పేవాళ్ళు ఎక్కువైపోయారు. మంచిదే, దేవుడికి స్తోత్రం. సమయాన్ని బట్టి బోధ చేయాలి. కానీ అవసరం వచ్చినప్పుడు, దాని టైం వచ్చినప్పుడు ఆయన అంటాడు, మీరు అనేకులు బోధకులు కాకుండడం మంచిది అన్న. ఎందుకంటే వాక్యానుసారంగా నడిచేవారు తక్కువ, మాట్లాడేవారు ఎక్కువ, వాక్యానుసారంగా నడిచేవారు తక్కువ, ఆర్డర్ వేసేవాళ్ళు ఎక్కువ, ఆర్డర్ ప్రకారంగా నడిచేవాళ్ళు తక్కువ. అందుకే మత్తయి సువార్త 6వ అధ్యాయంలో 17వ వచనములో, మనుషులు కనబడని చేస్తారు అన్నాడు. దేవుని వాక్యానికి మనము మనుషులకు కనబడే వారంగా, వాళ్ళు మనుషులకు కనబడడం, సంఘాలకు కనబడడం, మీటింగులకు కనబడడం ఎక్కువైపోయింది. కానీ ఎజ్రా వలె ముందు నేను నడుస్తున్నానా లేదని పరిచయం చేసుకునేవారు తక్కువైపోయారు. మీటింగులకు ఎక్కువయ్యారు, సంఘాలకు ఎక్కువయ్యారు, పరిచర్యలో ఎక్కువైపోయారు. కానీ నడిచేవాళ్ళు తక్కువైపోయారు. అందుకే దేవుడు దుఃఖపడుతున్నాడు, అందుకే దేవుడు వ్యాధులు పెరుగుతున్నాడు, దేవుడు బాధ పడుతున్నాడు. కానీ ఎజ్రా తీర్మానం ఎలా ఉందో చూడండి. వాక్యమును అనుసరించి ముందు నేను నడుచుకున్న తర్వాత నేర్చుకోవాలి అంటున్నారు. కొంతమంది నేర్చుకోకుండా చెప్తా ఉంటారు, నేర్చుకోకుండా మాట్లాడుతూ ఉంటారు, నేర్చుకోకుండా ఆలోచన చేస్తూ ఉంటారు. ఇది కూడా పెద్ద మోసమే. నేర్చుకునేవారు కావాలి. ఆ తర్వాత విన్న తర్వాత, వాక్యానుసారంగా నడిచిన తర్వాత, నేర్చుకున్న తర్వాత, సంపూర్ణమైన అనుభవం తర్వాత, ఆ తర్వాత నేను ఇశ్రాయేలుకు పంచి పెడతాననే తీర్మానం చేస్తున్నాడు ఎజ్రా. ఎంత మంచి తీర్మానం! ప్రభునందు ప్రియులారా, ఎజ్రా వంతు తీర్మానం మనం కూడా కలిగి ఉంటే, నేను నీవు మనందరం కలిగి ఉంటే ఎంత మంచిదో ప్రియులారా. ఒకటి సొలొమోను తీర్మానం, యెహోవా నామ ఘనత కొరకు. ఇదే కాలంలో నీవు చేసే ప్రతి పని విషయంలో ఆయన నామానికి ఘనత, ఆయనకు మహిమ, ఆయనకి కీర్తి, ఆయనకు ప్రభావం కలగాలని తీర్మానం చేసుకోవాలి. రెండవదిగా మనం చూస్తే ఎజ్రా తీర్మానంలో నుండి, ఈ భక్తుల యొక్క అనుభవంలో నుండి మనం ఏమి నేర్చుకోవాలి అంటే, దేవుని వాక్యం వింటున్నాం మంచిదే, కానీ విన్న తర్వాత దాని ప్రకారం నడవాలి అంటున్నాడు. వినేవారు కావాలి, నడిచేవారు కావాలి, నేర్చుకునేవారు కావాలి, ఆ తర్వాత పంచిపెట్టాలట దేవుని వాక్యం. కాబట్టి నేనైనా నీవైనా మనందరమైనా ఎంతవరకు మనం దేవుని వాక్యం కనీసం 10 మాటలు మనకు అందుతున్నాయి, 10 మాటలు ఒక్క మాట అయినా దాని ప్రకారంగా నడుచుకోగలుగుతున్నామా? దేవుడు సంతోషిస్తాడు. కాబట్టి మానవ జీవితాలు బలహీనమే, వాస్తవమే. శరీరం బలహీనమే, మానవుడు బలహీనుడే. అయితే దేవుని వాక్యము ద్వారా మనం బలాన్ని తెచ్చుకోవాలి అంటున్నాడు. బలాన్ని తెచ్చుకోవాలి, జయించాలి, శరీరాన్ని జయించాలి, లోకాన్ని జయించాలి, పాపాన్ని జయించాలి. వాక్యానుసారమైన జీవితాలు మనకు అవ్వాలి అండి. అవ్వడం లేదు కొంతమందికి. ఎన్నిసార్లు వాక్యం విన్నా, ఎన్ని బోధలు విన్నా, ఎన్ని మీటింగ్లు విన్నా, సొంతంగా తీరంతా అలాగే ఉండిపోతా ఉంది. కాబట్టి మనం కూడా తీర్మానం చేసుకుందాం. 3వ తీర్మానం చూద్దాం. చూడండి, రూతు గ్రంథం 1వ అధ్యాయం 16వ వచనాన్ని మనం చూద్దాం. ఒకటి సొలొమోను తీర్మానం, దేవునికి మహిమ కలగాలని, మందిరాన్ని కట్టాలని తీర్మానం. ఎజ్రా తీర్మానం, నేను దేవుని వాక్యాన్ని వినాలి,
దాన్ని అనుసరించి నడవాలి, తర్వాత నేర్చుకోవాలి, ఆ తర్వాతనే ఇశ్రాయేలును పంచిపెట్టాలి అంటున్నాడు. 3వ తీర్మానం రూతు గ్రంథం 1వ అధ్యాయం 16వ వచనంలో రూతు తన అత్తతో తీర్మానం చేసింది. ఇక్కడ అత్తా కోడలకు మధ్య జరిగిన తీర్మానం, అత్తా కోడల మధ్య జరిగిన సంబంధం, సంఘటన, సంభవం. రూతు తన అత్తతో 6 తీర్మానాలు చేసింది. ఏమని చేసిందంటే, నువ్వు వెళ్ళి చోటకే నేను వచ్చేదాను. ఇది మొదటిది. రెండవది, నీవు నివసించే చోటనే నేను నివసించేదాను. మూడవది, నీ జనమే నా జనం. 4, నీ దేవుడే నా దేవుడు. 5, నీవు మృతి పొందిన చోటనే నేను మృతి పొందేదాను. 6వది, మరణం తప్ప నిన్ను నన్ను వేరు చేసేది ఏదీ లేదు అంటున్నా. నేను కుటుంబాలలో ఇలాంటి ఆత్మీయమైన కోడళ్ళు ఉంటే ఎంత సంతోషమో, ఎంత ఆనందమో. అక్కను విడిచిపెట్టిన కోడలు కనపడుతుందండి. ఇక్కడ వాళ్ళ కోడలు వచ్చిందంటే 3వ రోజే ఇల్లు కావాలా, ఏర్పడాలా. నయోమికి మంచి కోడలు దొరికిందండి. విశ్వాసైన కోడలు, ఆత్మీయ కోడలు, చెప్పినట్టుగా వినే కోడలు, అత్తను విడువని కోడలు, అత్తను వెంబడించగలిగిన కోడలు, అత్త ఎక్కడ ఉంటే అక్కడ ఉండాలనే మనసు కలిగిన కోడలు దొరికిందండి. కుటుంబం ఎంత సంతోషమో, అత్తకి ఎంత సంతోషమో. భర్త పోయినా, కుటుంబంలో ఎవరు పోయినా ఆమె ధైర్యం, నయోమి యొక్క ధైర్యం ఎవరో తెలుసా? రూతే అని మనం గమనించాలి. భర్త పోతే సహజంగా భర్త పోయిన తర్వాత 3 రోజులు అయిన తర్వాత విధాలుగా ఉండి నాకు దిక్కు ఎవరు, నాకు తోడెవరు, నాకు నీడెవరు, అందెవరు అనే అత్తలు చాలా మంది ఉంటారు. అలాంటి టైంలో ఎంత ధైర్యంగా నిలబడింది రూతు. కోడలు అసలు ఈమె మాట్లాడే మాటలన్నీ చూస్తే కూతురు మాట్లాడినట్టే ఉన్నాయి. కొంతమంది కోడలు మాట్లాడితే ఎంత చిరాకో, అత్తలు ఒప్పుకోరు, ఇష్టపడరు, మొగుళ్ళు లాగేసుకుంటారు, పక్క తీసుకెళ్తారు, మీరే పెడతారు. రూతు తీర్మానం లేదండి. అసలాగా మాట్లాడడం లేదండి. ఆమె మాటలు నువ్వు ఎక్కడికి వెళ్తే నేను అక్కడికి వెళ్ళాలి. వాస్తవానికి భర్త చచ్చిపోతే ఇంకో పెళ్లి చేసుకోవాలి, వాళ్ళు పుట్టింటికి పోవాలి తల్లిదండ్రుల దగ్గర. కానీ తల్లిదండ్రుల దగ్గర ఇష్టపడలేదు, నాకు నా అత్తయ్య కావాలి అంటే. నువ్వు ఎక్కడ నివసిస్తే నేను కూడా అక్కడే ఉంటానమ్మా, నీ జనమే నా జనం వస్తామా అంటుంది. ఎవరంటారండి? తేడాలుగా మాట్లాడే కోడళ్ళు చాలా మంది ఉన్నారు. కానీ ఈ రూట్ అంటుంది ఎంత మంచి చక్కని పదాలు మాట్లాడుతున్నప్ప, నీ జనమే నా జనం. వాస్తవానికి నేను జనం వేరు, ఆ జనం వేరు. అయినా ఏమంటుందో తెలుసా? నీ జనమే నా జనం. మళ్ళా ఏమంటుంది? నీ దేవుడే నా దేవుడు. నువ్వు ఏ దేవుడు నమ్మావు, నేను అదే దేవుడు నమ్మా. నీ దేవుడే నా దేవుడు. చూసావా ఎంత ఆత్మీయురాలుగా మాట్లాడుతున్న కోడలు. 7 దినాల్లో ఇలాంటి కోడలు ఉంటే అక్కలకు ఎంత సంతోషమో అంది. కుటుంబాలలో కోడలు సరిగా లేక, సరైన తీర్మానం లేక ఇబ్బందులు పడే అక్కలు, కుటుంబాలు, మామూలు చాలా మంది ఉన్నారు. 7 దినాల్లో కొంతమంది అక్కలు వేసుకుంటూ నమ్ముకుంటే కోడలు నమ్మని వాళ్ళు కూడా ఉన్నారు. చిక్కులు భర్త లేని సమయంలో కూడా కుమార్తెలనే ఆదరిస్తుంది. ఎంత మంచి తీర్మానం. భక్తి జీవితంలో తీర్మానం. ఒక విధంగా చెప్పాలంటే రూటు తీర్మానం ఛాలెంజ్ కలిగిన తీర్మానం. అత్త కోడలు కలిసి నివసించుట, ఆ జంట ఎంత మంచి జంట. ఆత్మీయ అక్కలు ఉంటే కుటుంబాలు ముందుకు సాగిపోతాయి, ఆత్మీయ కోడలు ఉంటే ముందుకు కొనసాగిపోతాయి. రూటు తీర్మానం ప్రభునందు ప్రియుడా 3 తీర్మానాలు మనం చేశాం. ఒకటి సొలొమోను తీర్మానం, దేవుడి నామం. రెండవది యెజ్రా తీర్మానం, నేను వినాలి, నేను నడవాలి, నేను నేర్చుకోవాలి, ఆ తర్వాత నేను పంచిపెట్టాలి. 3వ తీర్మానం రూతు తీర్మానం. తన అత్తతో 6 తీర్మానాలు చేసి అత్తను విడవలేదు, అత్తను వదలలేదు, కుటుంబాన్ని వదలలేదు. భర్త లేకపోయినా తన పుట్టింటికి వెళ్ళింది కాదు. అలాగే వెళితే దైవ చిత్తము రూతు జీవితంలో నెరవేరేది కాదు, బోయాజు జీవితంలో నెరవేరేది కాదు. అందుకే దేవుని ప్రణాళిక, దేవుని ఉద్దేశము ఆమెను వెళ్లకుండా దేవుడు తన అత్తైనటువంటి నయోమితోనే ఉంచినట్లుగా మనం చూస్తున్నాం. ఈ 3 తీర్మానాలు మన భక్తి జీవితాలకు ఒక తీర్మానం కలిగినగా మనము ముందుకు సాగిపోదాం. దేవుని చిత్తమైతే, దేవుని రాకడ ఆలస్యమైతే మరికొన్ని తీర్మానాలు గురించి వచ్చే వారం మనం చూద్దాం. అంతవరకు పరిశుద్ధాత్మ దేవుడు మనకు తోడై ఉండి నడిపించును గాక. ఆమేన్.